హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో టైం వచ్చేసి 11:10 అవుతుంది అండ్ మేము ప్రిన్సెస్ స్ట్రీట్లో హాగ్మనీ సెలబ్రేషన్స్ చూడడానికి వెళ్తున్నాము. సో కానీ ఇక్కడి నుంచి ఒక్క బస్ లేదు ప్రిన్సెస్ స్ట్రీట్కి. లిటరల్లీ 45 మినిట్స్ వాక్. దూల తీరిపోతుంది. న్యూ ఇయర్ సెలబ్రేషన్స్ ఏందో కానీ అక్కడికి వెళ్ళే లోపే మా దూల మొత్తం తీరిపోయేటట్టుంది. సో చూద్దాం మధ్యలో ఎన్ని ఎక్స్పెరిమెంట్లు అవుతాయో, ఏమేమి జరుగుతాయో. సో నేను ఇప్పుడు హాగ్మనీ పార్టీకి అయితే వచ్చేసాను. టైం ఇప్పుడు ఎలా ఉండే 11:50 అవుతుంది. సో 12 o'clockకి సెలబ్రేషన్స్ అయితే పీక్లో ఉండబోతుంది. మీరు కూడా స్టే ట్యూన్ టు మై ఛానల్. లైక్ ప్రిన్సెస్ స్ట్రీట్లో అయితే హాగ్మనీ ఎక్స్ట్రాడినరీ ఉంది. ఇదిగోండి మన గైస్, కార్తిక్ రెడీ ఫ్రమ్ కింగ్. సో ఇక్కడ మొత్తం హాగ్మనీ అండ్ న్యూ ఇయర్ సెలబ్రేషన్స్ ఇక్కడే ఉంది. ఇది హాగ్మనీలో లైవ్ కాన్సర్ట్. మనకి అక్కడ లోపల ప్రిన్సెస్ గార్డెన్స్లో మనకి ఆ ఈవెంట్ అనేది జరుగుతుంది అండ్ బయట స్క్రీన్స్లో మనకు చూపిస్తారు. బట్ దానికి డిఫరెంట్ ప్రైస్ రేట్ అనేది ఉంటుంది. సో ఆ టికెట్ కొన్న వాళ్ళకి మాత్రమే మనకి లోపల కాన్సర్ట్ యాక్సెస్ ఉంటుంది. సో మీరు స్క్రీన్ మీద చూసేయచ్చు. సో ఇప్పుడే న్యూ ఇయర్ సెలబ్రేషన్స్ అయిపోయింది. టైం వచ్చేసి 12:50. అందరూ ఇంటికి స్టార్ట్ అయిపోయారు. సో ఇగో ఇక్కడ ఆ టైడ్ ఫేసెస్ కనిపిస్తున్నాయి కదా, మా భయ్యా ఇక్కడ. సో మేము ఇప్పుడైతే డిస్కో ద క్యూ అని కనిపిస్తుంది కదా, మేము అక్కడికి వెళ్ళిపోతున్నాము. ఇక్కడ క్రౌడ్ చూడండి, అందరూ టైర్డ్ అయిపోయారు. లోపల ఇంకా పీక్స్లో ఉంది సెలబ్రేషన్స్. గైస్, దట్స్ ఆల్ ఫర్ టుడేస్ వ్లాగ్. హ్యాపీ న్యూ ఇయర్ ఎవ్రీవన్. సో న్యూ ఇయర్లో మళ్ళీ మంచి వీడియోస్తో మీ ముందుకు వచ్చేస్తా. సైనింగ్ ఆఫ్.